내가 왔어. Oh, hi. Hello. Hi, it's very nice to How are meet you, Jen? Oh, everybody's wearing jeans. Hi. I thought I'm gonna have Hey, Sam. 둘, 셋. 안녕하세요, 블랙핑크입니다. 어색하네요, 뭔가. 캐주얼하게 하기로 약속했. 이거 처음 해서 그런지 더 어색하네요. 네, 블링크들 우리 보고 있는 거죠? 뭔가 뿅봉을 인사를 해야 되나? 흔들리면서 우리한테 인사하고 아니야, 여기까지. 진행가? 진행. 네, 오케이. 저희 오늘 리허설 하러 지금 모였죠? 그죠? 내일 무엇을 위한 리허설이죠? 더 쇼를 위한 와. 입니다. 이거를 피드백을 못 받으니까 되게 약간 그런 댓글 거 같은 하는 거 느낌이에요. 없어요? 뭐 댓글 있는 말하는 건지를 느낌. 모르겠으니까. 네. 혼자. 오늘의 TMI. 들린 줄 알고 진짜요? 와! 이러다가 아니구나. 아직이구나. 네. 네. 내일입니다. 네. 저희나 이렇게 하루하루를 긴장감을 갖고 살고 있습니다. 네. 거의 for our international fans. Yeah. Would you like to name them the great band ourselves? No, the din. Yeah. And yeah, so I hope you guys are ready. 보란 듯이 잡겠다고 Light up the set. How you like that? Bada bing, bada boom, boom, boom. How you like that? Look at you, now look at me. Look at you, now look at that. Come on, get some. Right back. 방금 sweater, cock back. Quit drink, get hijack. 미소를 띠며 kiss you goodbye. How you like it? You, now look at me. Look at you, now look at me. Look at you, now look at me. How you like that? 난 널 속에 갇혀 있던 날 Hit the tape. Bring out Blackpink. How you like that? 오랜만에 이렇게 사운드 체크하니까 진짜 사운드 체크. 좋은 노래고. 너무 신나요. 이게 잘 들려서. 저희가 하이라이트 댄으로 처음 하지 않나요? 맞아. 그런 건가요? 네. 맞네요. 벌써. 어쩐지. 그래서 뭔가 쇼 콘서트 네. A little preview 하나 주세요. About what? It's up to you. It's up to me. A little preview. little 내일이니까 이제 살짝 공개해도 되니까. 혹시 기대했으면 동작으로? 좋겠는 포인트. 동작으로? 동작으로 오케이. 오. 잡아주세요. 동작으로 개인적으로 안 돼요. 그 뚜루뚜루. 다시 뭐 전신으로. 전신. 너무 보여줬는데. 반을 보여주면 어떡해. 네? 맞습니다. 내일 더 쇼에서 만날 수 있으니까요. 맞아요. 알람 잘 맞춰놓고 바래요. 이번에는 저희 미친듯이 찾았습니다. 네. 찾아내온 게. 네, 이건 놓칠 수. 수록곡 처음 들어볼 수 있으니까요. 네. 꼭 봐야 돼요, 이거는. 내가 봐도 봐야 돼요. 제가 내가 하나 더 더하자면 정말 내가 더 정말 떨려. 좋습니다. 볼까요? 네. 이번 다음 곡 들으면 조금의 내일 볼 수 있을지. 그러면 Let's go. Let's Okay. go. 네.